영막 없는 고양이다 아이고 다 뜯어졌네 야 이건 물어 뜯는게 아닌데 특히 저 쥐를 좋아해요 제가 영막 없는 고양이다 고양이 같아 저렇게 갖고 놈이가 아이고 재밌어요 그거 타고 어디까지 갔어요 포퍼 우두야 포퍼 왜 저러니? 포퍼 저거 왜 끌고 다니냐? 포퍼 저거 왜 끌고 다니냐 다 뜯어버렸어? 이렇게 망가뜨려 놓고 기분이 좋아? 다 망가뜨려 놓고 이게 뭐하는 거야? 이게 뭐야? 애태 안돼요 뭐야 이게 왜 먹어 이거를 우두야 이거 버려야 돼 이제 니가 다 부셔버렸잖아 김뽀뽀 안녕 김뽀뽀 그동안 고마웠어